ނަތީޖާއަކީ ކޮބައިތޯ؟ އަޅުގަނޑުމެން ދެންނެވީ، وما لنا ألا نتوكل على الله وقد هدانا سبلنا ولنصبرن على ما آذيتمونا وعلى الله فليتوكل المؤمنون. މީ ރަސޫލް ބޭކަލުންގެ ދަޢުވަތުގެ އަސްލަކީ މީ. ކަލޭމެންގެ ފަރާތުން އަހަރުމެންނަށް ތި ރައްދުވި ފުރައްސާރަޔާ މެދުގަ އަހަރުމެން ﷲއަށް ވަކީލުކޮށް މިކަމުގެ މައްޗަށް ކެތްތެރިވަމޭ. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެކަލާނގެ ދީން ޙިމާޔަތްކުރެއްވުމުގަ އަވަސްވެ ވޮޑިގެންނަވައޭ. އިންތިޤާމް ހިއްޕެވުމުގަ ގަދަފަދަވެ ވޮޑިގެންނަވައޭ. ނަތީޖާއަކީ ކޮބައިތޯ؟ فلا تحسبن الله مخلف وعده رسله إن الله عزيز ذو انتقام. ﷲ ރައްބުލް ޢާލަމީން ރަސޫލް ބޭކަލުންނަށް ވަޢުދުވެ ވޮޑިގެންފަ ވަނީ، إنا لننصر رسلنا والذين آمنوا في الحياة الدنيا ويوم يقوم الأشهاد. ރަސޫލް ބޭކަލުންނަށް ނަޞްރު ދެއްވާނެ ކަމަށް، އަދި އީމާންވެ ހެޔޮމަގަށް ގޮވާލާ މުއުމިނުންނަށް ނަޞްރު ދެއްވާނެ ކަމަށް ހަމަ ކަށަވަރުން ތިމަންރަސްކަލާނގެ ވަޢުދުވެވޮޑިގަންނަވަމޭ. ނަޞްރު ދެއްވާނަމޭ. في الحياة الدنيا، ދުނިޔޭގަ ވެސް، ويوم يقوم الأشهاد، އަދި މަލާއިކަތުން ހެކިވެރިވެ ވަޑައިގަތުމަށްޓަކާ ﷲގެ ޢަދުލުވެރި ދަރުބާރުގަ ކޮޅަށް ތެދުވެ ވަޑައިގަންނަވާ ދުވަހުގަވެސް މުއުމިނުންނަށް ނަޞްރު ދެއްވާނަމޭ. يوم لا ينفع الظالمين معذرتهم. އަނިޔާވެރިންގެ ކިބައިން އެ ދުވަހުގަ އެއްވެސް ޢުޛުރެއް ﷲ ރައްބުލް ޢާލަމީން ޤަބޫލެއް ނުކުރައްވާނެ. ولهم اللعنة، އަދި އެބައިމީހުންނަށް ލަޢްނަތް ހުއްޓޭ. ولهم سوء الدار، ނުބައިވެގެންވާ ގޯތި، ވޭންދެނިވި ޖަހަންނަމް އެބައިމީހުންނަށް ހުއްޓޭ. މީ ﷲގެ ވަޢުދުފުޅު. ލަސްވެގެން ދިޔަތޯ އެ ދީނަށް ފުރައްސާރަ ކުރި މީހުންނާ މެދުގަ ﷲ ބަދަލު ހިއްޕެވިލެއް. ދެވަނައަށްވީ ދުވަހުގަ ދިވެހިރާއްޖޭގެ ފުލުހުން އެތަނަށް ވަންއިރުގަ، އެތަނުގަ ޢަމަލުތައް، ފާޙިޝް ޢަމަލުތައް، ﷲ ނުރުއްސަވާ ކަންތައްތައް އެތަނުގަ ހިނގަމުން ދިޔައީ. ނަތީޖާއަކީ، ތާރީޚުގެ ޞަފްޙާތަކުގަ އެތަނުގެ ވާހަކަ ލިޔެވިގެން ދިޔުން. އެތަނުގެ ނޫސް ބަޔާނާއެކުގަ، ދެ ދުވަހުގެ ފަހުން އައި ޚަބަރުތަކުގަ، އެތަނުން ހިންގި މި ޖަރީމާތައް އެތައް އަހަރެއް ވެއްޖެ ކަންތައްތައް ހިނގަމުން އަންނަތާ. އަޅުގަނޑުމެން ގޮވަމުން ދިޔަ ގޮވުންތަކުގެ ހަގީގަތް މިއިން ސާބިތުވަމުން މިދަނީ. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށް ޙަމްދު ކުރަން. މީ އަދި އިނގޭތޯ ދަންނަވަންތޯ ލޮބުވެތި އަޚުންނާ އުޚްތުން، ސެލޫނެއްގެ ނަމުގަ ހިނގަމުން ދިޔަ ތަނެއް. އަދި ކޮބައިތޯ ސްޕާތަކުގެ ހަގީގަތަކީ؟ ސްޕާތަކަށް ވަންނަން ވެއްޖެ. މިރޭވެސް ވަންނަންވީ ދިވެހިރާއްޖޭގެ ފުލުހުންނަށް އަޅުގަނޑުމެން ގޮވާލަން. އެތަންތަނަށް ވަދެ، އެތަންތަން ބަންދުކުރުމަށް، އަދި އެތަންތަނަށް ބަޔަކު ނުވައްދާ، އަވަސް ޤަރާރެއް ނެރުއްވާ އެތަންތަން ބަންދުކުރެއްވުމަށް ދިވެހިރާއްޖޭގެ ރައީސުލްޖުމްހޫރިއްޔާއަށްވެސް އަޅުގަނޑުމެން ހުށަހަޅާފަވާނެ. އެހެން ނަމަވެސް، ރައީސުލްޖުމްހޫރިއްޔާ ވިދާޅުވަނީ، ތިމަންނާ އޮންނާނީ މިނިސްޓަރަށް ބާރު ދެއްވާފައޭ، މިނިސްޓަރު މިވަގުތުގަ ނެތޭ ރާއްޖޭގަ، މިނިސްޓަރު ވަޑައިގަތުމުން މިނިސްޓަރު އެދިވަޑައިގަންނަވާ ގޮތެއްގެ މަތީން އެތަންތަނާ މެދުގަ ތިމަން މަނިކުފާނު ފިޔަވަޅު އަޅުއްވާނަމޭ. މިނިސްޓަރު ވަޑައިގަތުމާއެކު އަޅުގަނޑުމެން މިނިސްޓަރުގެ އަރިހަށް ދާނަމު އިރާދަކުރެއްވިއްޔާމު، ޞުލްޙަވެރިކަމާއެކު މިތަންތަނާ މެދުގަ ފިޔަވަޅު އެޅުމަށް އަދި އަޅުގަނޑުމެންގެ މުޖުތަމަޢުގެ ހަމަޖެހުމާ، އަމާންކަމާ، އިސްލާމްވަންތަކަން ދެމެހެއްޓުމަށްޓަކާ މިތަންތަން މުޖުތަމަޢުން ނައްތާލުމަށް އަޅުގަނޑުމެން ތަކުރާރުކޮށް ގޮވަމުން މިއަންނަނީ. މިތަނާ މެދުގަ ވެގެންދިޔަ ގޮތް މިއީ، މަސާޖް ޕާލާތައް ހިންގާ މީހުންނާ، މަސާޖް ޕާލާތަކުގަ މަސައްކަތް ކުރާ ކުދީންނަށް ހުރި ޢިބްރަތުން ފުރިގެންވާ ފިލާވަޅެއް. މިތަނާ މެދުގަ ކަންތައް ވެގެންދިޔަ ގޮތަކީ މިއީ ޢިބްރަތުން ފުރިގެންވާ ފިލާވަޅެއް. މިތަންތައް، މިފަދަ ތަންތަން ހިންގާ މީހުންނާ، މިތަންތަނުގަ މަސައްކަތް ކުރާ މީހުންނަށް އަޅުގަނޑުމެން ޢަދާލަތު ޕާޓީގެ ފަރާތުން ގޮވާލަނީ މި ޢަމަލުތައް ހުއްޓާލުމަށް. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެބައިމީހުންގެ މަސައްކަތާ، އެބައިމީހުންގެ މުދަލުގަ އޭރުން ބަރަކާތް ލައްވާނެ. މިފަދަ ފާޙިޝް ޢަމަލުތައް ހިންގައިގެން ލިބޭ ފައިސާޔާ، ލިބޭ އެއްޗެއްގެ އެއްވެސް ބަރަކާތެއް ނުހުންނާނެކަން އެއީ ހަމަ ޔަޤީންކަމެއް. މިފަދަ ތަންތަން މި މުޖުތަމަޢުން ނައްތާލެވޭނެކަމުގެ ފުރިހަމަ ޔަޤީންކަން އިރާދަކުރެއްވިއްޔާމު އަޅުގަނޑުމެންނަށް އެބައޮތް. އަޅުގަނޑުމެންނަށް އޮތީ އަޅުގަނޑުމެންގެ މާތްވެގެންވާ އިސްލާމް ދީނުގަ އަންގަވާފައިވާ ހަމަތަކުގަ ހިފުން، މުންކަރާތްތައް ނައްތާލުމުގަ. މިރޭ އެ މައުޟޫޢަށް މިތަނުގަ ޢަދާލަތު ޕާޓީގެ ޢިލްމުވެރިންގެ މަޖިލީހުގެ ނާއިބު ރައީސް ފަޟީލަތުއް ޝޭޚް އިލްޔާސް ޙުސައިން ވާހަކަފުޅު ދައްކަވާނެ. ވީމާ އެ މައުޟޫޢަށް އަޅުގަނޑު ވަންނާކަށް ނެތީމު. އާދެ، ޢަދާލަތު ޕާޓީގެ ޤައުމީ މަޖިލީހަށްފަހުގަ ތަފާތު ގިނަ މަސައްކަތްތައް ކުރަމުން ޢަދާލަތު ޕާޓީގެ ފަރާތުން މިދަނީ. ތިބޭފުޅުން އެނގިވަޑައިގަންނަވާނެ ސިޔާސަތަށް ހަރުދަނާކަން އައިސްފައިވާކަން. މަޝްވަރާގެ އުސޫލުން ޢަދާލަތު ޕާޓީ މިދަނީ ކުރިއަށް. ސިޔާސީ ޕާޓީއެއް އެ އިދިކޮޅު ޕާޓީއެކޭ ބުނެވޭ ބަހުގެ މާނަޔަކީ އެއީ، އަނިޔާވެރި ވެރިކަމެއް އޮތެއްކަމަކު، އެބައިމީހުންނާ އެކަހެރިވެގެން ކަނެއްގަ ތިބުމެއް ނޫން. އެބައިމީހުންނާ ވާހަކަ ދެކެވެން ޖެހޭނެ. އެބައިމީހުންގެ ދަރުބާރަށް ދެވެން ޖެހޭނެ. ހައްގު ބަސް ބުނެވެން ޖެހޭނެ އެބައިމީހުންގެ ގާތުގަ. ރަނގަޅު އަނިޔާވެރި ވެރިކަމެއްކަމާމެދު އެއްވެސް ޝައްކެއް ނެތް. އަދާލަތު ޕާޓީގެ ފަރާތުން ދިވެހިރާއްޖޭގަ މިހާރުގެ މިއޮތް ވެރިކަމާމެދުގަ ކުރިން ވެސް ގެންގުޅުނު ސިޔާސަތު މިހާރު ވެސް މި ގެންގުޅެނީ. އެހެންނަމަވެސް އިދިކޮޅު ސިޔާސަތެއް ގެންގުޅޭ ޕާޓީއެއްގެ މުރާދަކީ އެއީ، ވާހަކަ ނުދައްކާ ކަންތައްތައް ހައްލު ކުރުމަށް މަސައްކަތް ނުކޮށް އެއްފަރާތެއްގަ ތިބުން ކަމުގަ އަދާލަތު ޕާޓީއަކުންނެއް ނުދެކޭ. އަދާލަތު ޕާޓީއަކީ މިނިވަން މުސްތަޤިއްލު ޕާޓީއެއް. އަދާލަތު ޕާޓީގެ މަޝްވަރާ މަޖިލީހެއް އެބައޮތް. އެ މަޝްވަރާ މަޖިލީހުން ނިންމޭ ނިންމުންތައް ކުރިޔަށް ގެންދާނެ އިދާރީ މަޖިލީހެއް އެބައޮތް. އިދާރީ މަޖިލީހުގެ ނިންމުންތައް ކުރިޔަށް އެ ދަނީ އިސްލާމް ދީނުގެ ހަމަތަކާ އެއްގޮތަށް ތޯ ނުވަތަ ނޫންތޯ ބަލާނެ އިލްމުވެރިންގެ މަޖިލީހެއް ވެސް އެބައޮތް. އެހެންވީމަ، އަދާލަތު ޕާޓީ ފަދަ ގޮތަކަށް އިންތިޒާމް ކުރެވިފަ އޮތް ޕާޓީއެއް ދިވެހިރާއްޖޭގެ އުޑުހިޔަލުގަ ވާނެ ކަމަކަށް އަޅުގަނޑު ގަބޫލެއް ނުކުރަން. އާދެ، ދެން ބަޔަކު މީހުން ބުނަނީ އިސްލާހެއް ނުވާނެ، އަނިޔާވެރިކަމުން ހައްދު ފަހަނައަޅާފައި ވަނީ މައުމޫން އަބްދުލް ޤައްޔޫމް. ކީއްވެގެންހޭ ކަލޭމެން ތި ދަނީ؟ ކަލޭމެންނޭ ތިބުނަނީ އިސްލާހު ނުވާނެ، އޭނައަކީ މިވެނި މިވެނި ވައްތަރެއްގެ މީހެކޭ. ރަނގަޅު. އަޅުގަނޑުމެން ފިރުޢައުނުގެ ހަޔާތަށް ބަލާލަމާ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ފިރުޢައުނުގެ ވާހަކަ ކީރިތި ޤުރުއާނުގަ ބަޔާން ކުރައްވާފަ އެބައޮތް ޢިބްރަތުން ފުރިގެން ވާ ފިލާވަޅެއް. އޭނަގެ ވާހަކަ ކިޔާދެއްވާފަ ﷲ ރައްބުލް ޢާލަމީން ވަޙީ ކުރައްވަނީ، إن في ذلك لعبرة لمن يخشى. ﷲ އަށް ބިރުވެތިވާ މީހަކަށް ހުރި ޢިބްރަތުން ފުރިގެންވާ ފިލާވަޅެކޭ އެއީ. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މޫސާ ޢަލައިހިއްސަލާމާ ހާރޫން ޢަލައިހިއްސަލާމާ މި ދެބޭކަލުންނަށް ނަބީކަން ދެއްވި އެއްފަހަރާ، މޫސާގެފާނަށް އެހީތެރިވެވަޑައިގަންނަވާ ބޭކަލެއް ކަމުގަ އެކަލޭގެފާނުގެ އަޚް ހާރޫން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ދެއްވި. އެބޭކަލުންނަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ތައުރާތް ދެއްވި ލިޔުއްވާފަ. ތައުރާތު ބާވާލެއްވުނީ އެއްފަހަރާ. ކޮބައިތޯ އެދިވަޑައިގަތުމަކީ؟ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެދިވޮޑިގަންނަވަނީ މޫސާ ޢަލައިހިއްސަލާމާ ހާރޫން ޢަލައިހިއްސަލާމްގެ އަރިހުން، اذهبا إلى فرعون إنه طغى. ފިރްޢައުނުގެ ގާތަށް ދާށޭ. އޭނާގެ ދަރުބާރަށް ދާށޭ. ޙައްޤު ބަސް ބުނާށޭ އޭނާގެ ގާތުގަ. فقولا له قولا لينا لعله يتذكر أو يخشى. اذهبا إلى فرعون إنه طغى. އޭނާ ވަނީ ހުރިހާ އަނިޔާވެރިކަމާ ކުފުރާ ޝިރުކުގެ ޙައްދު ފަހަނައަޅާ ގޮސްފައޭ. ހުރިހާ އަނިޔާވެރިކަމާ ކުފުރާ ޝިރުކުގެ ޙައްދު ފަހަނައަޅާ ގޮސްފައި ވަނީ. ކީއްވެގެން؟ އެންމެ ފަހުން ނުއޮތް ކަމަކަށް ހިތްހަމަޖެހުން ހޯދުމަށްޓަކާ އޭނާޔަކީ އިލާހުކަމަށް އިޢުލާން ކުރި. ޙައްދު ފަހަނައަޅާ ދިޔައީ އަނިޔާވެރިކަމާ ޖަބަރޫތުގަ. އެހެން ނަމަވެސް، މޫސާ ޢަލައިހިއްސަލާމަށް، ހާރޫން ޢަލައިހިއްސަލާމަށް ރައްބުލް ޢާލަމީން ވަޙީ ކުރައްވަނީ، اذهبا إلى فرعون إنه طغى فقولا له قولا لينا. އޭނާގެ ގާތަށް ދާށޭ. އޭނާޔަކީ އަނިޔާވެރި ޖައްބާރެކޭ. ޖަބަރޫތު ލިބިގެންވާ، އޭނާގެ އަނިޔާވެރިކަން ޙައްދު ފަހަނައަޅާފަ ވެރިއެކޭ. އޭނާގެ ގާތަށް ގޮސް ނިކަން ޙައްޤު ބަސް ބުނެބަލާށޭ. މަޑުމައިތިރިކަމާއެކުގަ ފަހަރުގަ އިޞްލާޙުވެދާނެ. ﷲ ދެނެވޮޑިގެންވޭ ފިރްޢައުނު އީމާން ނުވާނެކަން ވެސް. މޫސާ ޢަލައިހިއްސަލާމް، ހާރޫން ޢަލައިހިއްސަލާމް ފިރްޢައުނުގެ ދަރުބާރަށް ފޮނުއްވީ ވެސް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ. މިއިން އެނގޭ އެއްޗަކީ، ވާހަކަ ދެއްކުމުގެ ދޮރު، ޙައްޤު ބަސް ބުނުމުގެ ދޮރު ހުޅުވިފަ އޮންނަން ޖެހޭނެ. އަނިޔާވެރިކަން ޙައްދު ފަހަނައަޅާ ދިޔަ ކަމުގަ ވިޔަސް ވެސް، އަޅުގަނޑުމެންގެ ޤައުމުގަ އަދި އެބައޮތް ވެރިކަމެއް. އަޅުގަނޑުމެންގެ ތެރެއިން ބަޔަކު އަޅުގަނޑުމެން އަދި ޤަބޫލު ކުރިޔަސް ނުކުރިޔަސް ވެރިކަމެއް އެބައޮތް. ސިޔާސީ ޕާޓީއެއްގެ ހައިސިއްޔަތުން ބަލާ ކަމުގަ ވަނީ ނަމަ، އަދާލަތު ޕާޓީގެ މެމްބަރުންނެއް ނެތް ރައްޔިތުންގެ މަޖިލީހުގަވެސް. ރައްޔިތުންގެ ޚާއްޞަ މަޖިލީހުގަވެސް ނެތް. އަޅުގަނޑުމެންގެ ސަރުކާރަށް ބުނަންޖެހޭ ނުވަތަ ދަންނަވަންޖެހޭ ދެންނެވުންތަކެއް އެބައޮތް ރައްޔިތުންގެ ޙައްޤުގަ. ކިހިނެއްތޯ އަޅުގަނޑުމެން އެ ވާހަކަތައް ފޯރުކޮށްދޭނީ؟ މިފަދަ ޖަލްސާއެއްގަ ތިބެގެން ގޮވާލާ ގޮވާލުންތަކަކީ އެއީ ސިޔާސީ ގޮތުން ރަސްމީ ވާހަކަތަކެއް ކަމުގަ ނުބެލެވޭނެ. ރަސްމީ ކަމެއް ކަމުގަ ބެލެވޭނީ އެމީހުންގެ ގާތަށް ގޮސް އެ ވާހަކަ ދެއްކުމުން. އެމީހުންގެ ކައިރީގަ ޙައްޤު ބަސް ބުނުމުން. މިއަދު މިރޭގަ މިތަނުގަ އަޅުގަނޑުމެންގެ ޕާޓީގެ ޒައީމް ފަޟީލަތުއް ޝޭޚް މުޙައްމަދު ދީދީ އެ ބައްދަލުވުމާ ބެހޭ ގޮތުން އަދި ތަފާތު އެހެނިހެން ބައްދަލުވުންތަކާ ބެހޭ ގޮތުން ވެސް ވާހަކަފުޅު ދައްކަވާނެ. އެހެންވީމަ އެ ބައްދަލުވުމުގަ ދެކެވުނު ވާހަކަތަކަށް ދާކަށް އަޅުގަނޑު ނެތީމު. ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ޙަދީޘް ކުރައްވަނީ، އެންމެ ބޮޑުވެގެންވާ ޖިހާދަކީ އެއީ އަނިޔާވެރި ވެރިއެއްގެ ގާތަށް ގޮސް ޙައްޤު ބަސް ބުނުމޭ. އަދި ޙައްޤު ބަސް ބުނީތީވެ، އެ އަނިޔާވެރި ވެރިމީހާ ރުޅިއައިސްގެން، އެ ޙައްޤު ބަސް ބުނި މީހާ ޤަތުލުކޮށްފި ކަމުގަ ވަނީ ނަމަ، ޤިޔާމަތް ދުވަހުގަ އޭނާގެ ދަރަޖަޔަކީ ސައްޔިދުއް ޝުހަދާ، ޝަހީދުންގެ ސާހިބާ ޙަމްޒަތު ބިން ޢަބްދުލް މުއްޠަލިބުގެ އެއްފަދަ ދަރަޖައެއް ކަމަށް ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ ޙަދީޘްފުޅުތަކުން އެނގެން އެބައޮތް. އެހެންވީމަ، ޢަދާލަތު ޕާޓީގެ ފަރާތުން ކަމެއް ކުރާއިރުގަ އަބަދުވެސް މި ބަލަނީ، އެކަމުގަ އިސްލާމް ދީނުގަ އަންގަވާފައިވާ ގޮތުގަ ހިފުމަށް. އާދެ، ޝައްކެއް ނެތް ގޮތުގަ މިކަން ޢަދާލަތު ޕާޓީން ގެންގުޅޭ އުސްލޫބަކީ މީ. ދެން ބުނެފާނެ ފަހަރުގަ ޢަދާލަތު ޕާޓީއަކީ ސިޔާސަތު ނޭނގޭ މީހުން ތިބި ޕާޓީއެކޭ. ޢަދާލަތު ޕާޓީގެ ޤިޔާދަތުގަ ނުވަތަ ޒަޢާމަތުގަ ތިބި މީހުންނަކީ ހޭލާ ތިބި ބައެއް. ޢަދާލަތު ޕާޓީއަކުން ބޭނުމެއް ނުވޭ ދިވެހިރާއްޖޭގަ މި އަމަން އަމާންކަމަށް އައިސްފަ ބުރޫ އަރާފަ އެއްކަމުގަ ވިޔަސް ވެސް އިތުރަށް މިކަންތައްތައް ގޯސްވެގެން ދާ ފަދަ ޢަމަލެއް ކުރާކަށް. ރަނގަޅު. ޢަދާލަތު ޕާޓީގެ އެބަ ތިބެ ރާއްޖޭގެ ތިބޭ ހަރުކުލައިގެ ވަރަށް ގިނަ ޢިލްމުވެރި ބޭފުޅުން. ދިވެހި ޤައުމުގެ އަމަން އަމާންކަމާ ޞުލްޙަ މަޞްލަޙަތާ މަޞީރާ މެދުގަ ޢިލްމުވެރިން ނުވިސްނާފި ކަމުގަ ވަނީ ނަމަ ދެން ކޮންބައެއްތޯ ވިސްނާނީ؟ އެހެންވީމަ އިތުރު ފިޔަވަޅަކަށް ދިއުމުގެ ކުރީގަ ގާކޮޅެއް ހިއްލާލާފަ އެތަނުން ވެސް ޞުލްޙަވެރި ކަމެއް ފެންނަން އޮތްކަމުގަ ވަނީ ނަމަ، ޢަދާލަތު ޕާޓީގެ ފަރާތުން އެކަމެއްގަ ހިފާނެ އެއީ ޔަގީންކަމެއް. ދެން ބަޔަކު މީހުން ޢަދާލަތު ޕާޓީން ދިވެހިރާއްޖޭގެ ރައީސުލްޖުމްހޫރިއްޔާއާ އެކުގަ ނަގާފަ ހުރި ފޮޓޯއެއް ހިފައިގެން މިސްކިތް މިސްކިތް ދޮރުގަޔާ ބައެއް ޕާޓީތަކުގެ މެމްބަރުން އެ ފޮޓޯ ހިފައިގެން ފުރައްސާރަކޮށް އަޅުގަނޑުމެންގެ ވެރިންނަށް އެސްއެމްއެސްކޮށް މިފަދަ ނޭއްގާނީ ބަދުއަޚްލާޤީ ޢަމަލުތައް ހިންގާފައޭ. އެ ފޮޓޯއިން އެ ދައްކުވާދެނީ ކޯއްޗެއްތޯ؟ ޢަދާލަތު ޕާޓީގެ ތިއްބެވި ޢިލްމުވެރިންނާ، ޢަދާލަތު ޕާޓީގެ އިސް ވެރިން ޙައްޤު ބަސް ބުނުމަށްޓަކާ ތިޔަ ސިފަކުރާ ފަދަ ވެރިކަމެއްގެ ކާރިއަށް ދިޔަކަން ތާރީޚުން ފެންނަން އޮންނާނެ އެ ފޮޓޯ ތިޔަ. އެއީ އަޅުގަނޑުމެން ނެގި ފޮޓޯއެއް އެއީ. ބަޔަކު މީހުން ބުނަނީ މައުމޫނު ރާވައިގެން ނެގި ފޮޓޯއެކޭ. ތެދު ތެދަށް ޢަދުލުވެރިކަމާއެކު އެއްޗެއް ދަންނަވާނަމަ އަޅުގަނޑުމެން ނެގި ފޮޓޯއެއް އެއީ. މައުމޫނު އެތަނަކަށް ކެމެރާމަނެއް ވެސް ނުވައްދާ، އަޅުގަނޑުމެން ކެމެރާމަން ވެއްދީ ވެސް. އަޅުގަނޑުމެން ފޮޓޯ ނެގީ ވެސް. އަޅުގަނޑުމެން ބުނެގެން ފޮޓޯ ނެގީ ވެސް. އެހެންވީމަ، މީގެން ދައްކުވާދެނީ ޢަދާލަތު ޕާޓީގެ ވެރިންނާ، ޢަދާލަތު ޕާޓީގެ ތިއްބެވި ޢިލްމުވެރިންގެ މަޖިލީހުގެ މެމްބަރުން ޙައްޤު ބަސް ބުނުމަށްޓަކާ ތިޔަ ސިފަކުރާ ފަދަ ވެރިކަމެއްގެ ކާރިއަށް ދިޔަ ކަން. ރައްޔިތުންގެ ޙައްޤުތަކާ މެދު ވާހަކަ ދައްކަން، އަޅުގަނޑުމެންގެ މައްސަލަތައް، އަޅުގަނޑުމެން ހުށަހެޅި މައްސަލަތަކާ މެދުގަ މިރޭ މިތަނުގަ ފަޟީލަތު ޝޭޚް މުޙައްމަދު ދީދީ ވާހަކަފުޅު ދައްކަވާނެ. އަޅުގަނޑު ދަންނަވާލަން އޮތީ މިހާރު ރީދޫ ކާޑު ވެސް އަތުވެއްޖެ. އެހެންނަމަވެސް ދެތިން ނުކުތާއެއް ދަންނަވާލާނަން. ޕާޓީގެ ލޮބުވެތި މެމްބަރުންނަށް، މި ވޭތުވެގެން ދިޔަ ދުވަސްތަކުގަ ޕާޓީގެ މެމްބަރުންގެ ފަރާތުން ޕާޓީގެ ސިޔާސަތާ މެދުގަ ނުރުހުން ފާޅުވެފަވާ ކަމަށް އަޅުގަނޑަށް އެއްގޮތަކަށް އެނގިފައެއް ނެތް. އެއްވެސް ފޯނު ކޯލެއް އައިސްފައެއް ނެތް އަޅުގަނޑަކަށެއް. އެހެންވީމަ ޢަދާލަތު ޕާޓީގެ މެމްބަރުންގެ ފަރާތުން ލިބުނު ފުރިހަމަ އެއްބާރުލުމާ ތާއީދަށްޓަކާ އަޅުގަނޑު ޢަދާލަތު ޕާޓީގެ ލޮބުވެތި އެންމެހާ މެމްބަރުންނަށް، ދިވެހިރާއްޖޭގެ އެކި ކަންކޮޅުގަ ތިއްބެވި ހުރިހާ މެމްބަރުންނަށް އަޅުގަނޑުމެންގެ ޕާޓީގެ ފަރާތުން އަޅުގަނޑުގެ އަމިއްލަ ނަމުގަވެސް އިޚްލާޞްތެރިކަމާއެކުގަ ޝުކުރު މަރްޙަބާ ދަންނަވަން. ޢަދާލަތު ޕާޓީގެ އިސް